สัพพะใหญ่ พี่น้องเฮาก็ได้ นิมนต์กันนะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ สาธุ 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 อนุโมทามิ นิพพานะปัจจะโย โหตุ กราบ อ้าว สุขกายสุขใจสุผู้สุคนเด้อ พ่อใหญ่บัดนี้ ตุ้ง มันนี่บ่ คือได้เฮือนงามแท้ล่ะ เฮือนเจ้าของบ่ ครับ โอ้ย สาธุ สาธุ เดี๋ยวล่ะเด้อ ครับ อยู่นำกันเย็นๆ เด้อ ครับ เย็นแหนะ ครับ รู้จักเย็นบ่ ครับ เป็นจั่งใด บ่ฮ้อนครับ ฮะ ใจเย็นๆ ครับ เออ อย่าเฮ็ดผิดศีล ไปฉัน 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 เออ เด้อล่ะเด้อ อย่าเฮ็ดผิดศีลเด้อ เด้อ อย่าคิดนอกใจเด้ ยินบ่ คิดก็อย่าคิดเด้อ เออ มันเป็นบาปเลย เพียงคิดก็เป็นบาปแล้วเลย อยู่เย็นๆ ให้ญาติพี่น้องทั้งสองฝ่าย อยู่แบบสงบได้ละเด้อ ให้เพิ่นปลื้มอกปลื้มใจเด้อ โอ้ พี่น้องหลายเด้อล่ะ อยู่แถวนี้ก็มาหลายอยู่ตัวนี้ บ่ พี่น้องท่านนี้ก็หลายบ่ บ่หลายปานใดครับ มีแต่ทางเฮาบ่ มีแต่ทางเฮาครับ เออ สิเลี้ยงข้าวยามใดนี่ สิเลี้ยงจักหน่อยนะครับ ฮะ จักหน่อย จักหน่อยนี่บ่ ครับ เออ เอาซั่น เออ อัน คันพร้อมก็เลี้ยง พร้อมพาก็บ่ได้ผิดหยังเด้อล่ะเด้อ ครับ มันจั่งบ่สวยหลายเด้อ 2 โมงครึ่งแล้วบ่นี่ ครับ จักโมงล่ะ 2 โมงครึ่งครับ เออ 8 นาฬิกา 30 นาทีพอดี ได้ล่ะเด้อ สาธุ สาธุ หายละบัดนี้ ภาวนากิจยาพร เจ้าอาวาสวัดเกาบอ ตำบลหนองแก้ว อำเภอหัวตะพาน จังหวัดอำนาจเจริญ พระเถรานุเถระทุกรูป ฮะ เรียนแขกผู้มีเกียรติที่เคารพรักทุกท่าน และเจ้าภาพ เออ ครับ มื้อนี้ผม เอาตักบัดนี้ ตักมาจักหน่อยล่ะ เจ้าภาพ ลูกหลาน กับซึ่ง บ่ได้ใส่ชูรส นาย เออ สาธุ สาธุ คนพี่น้อง กันท่อง มูลสารนะครับเนาะ และนาง เอาชื่อกุ๊กสโลดเนาะ ซึ่งเป็นลูกไผ่หลานไผ่ครับ กับผมเป็นอดีตผู้ใหญ่บ้าน บ้านโนนคำผาง ตำบลจิก เอามาอีกจักหน่อย อีกจักหน่อย อำนาจเจริญ ครับ มื้อนี้ก็ขอแสดงความยินดี เออ นั่นแหละ พอ กับลูกกับหลานนะครับเนาะ ที่ได้มีโอกาสทำบุญขึ้นบ้านใหม่ ครับ ซึ่งมื้อนี้ทางเจ้าภาพก็ได้ ซ่อนอยู่ไสเนาะบัดนี้ เรียนเชิญแขกผู้มีเกียรติได้มาร่วมงาน เออ ครับ เพื่อเป็นสิริมงคล เอามาอีกจักอันหนึ่งมา ที่อยู่อาศัยกับบ้านกับซอง ครับ ก็ถือว่ามื้อนี้ เออ ลูกหลาน เพิ่นบ่ให้เอาซ้อน นายตุ้งและตักครอบครัว เพิ่นใส่ซ้อนกลาง ครับ ได้มานำกิจการมาค้าขายกับไก่ย่างวิเชียรบุรี อยู่ที่บริเวณสถานที่แห่งนี้ ก็ถือว่าประสบความสำเร็จในการประกอบอาชีพ ก็ขอแสดงความยินดี ครับ แสดงความยินดีกับลูกกับหลาน ครับ ที่ได้มีโอกาสได้สร้างบ้าน ทำบุญขึ้นบ้านใหม่เพื่อเป็นสิริมงคลกับตนเองและครอบครัว ครับ ก็ขอขอบคุณแขกผู้มีเกียรติ ขอบคุณท่านผู้นำ ครับ ที่มาร่วมงานในมื้อนี้นะครับ ครับ ท่านเจ้าภาพก็ขอกราบขอบพระคุณ ครับ หากมีสิ่งหนึ่งสิ่งใด ครับ ขาดตกบกพร่องในการต้อนรับพี่น้องแขกผู้มีเกียรติ ครับ ผมในนามตัวแทนเจ้าภาพก็ขอกราบประทานอภัย ครับ ไว้ ณ ที่นี้ ครับ ก็ขอให้ทุกท่านที่ได้มาร่วมงานมื้อนี้ จงอยู่ดีมีแฮง อยู่เย็นเป็นสุข หลังจากพระคุณเจ้าเพิ่นฉันภัตตาหารเสร็จแล้ว ก็ขอเชิญแขกผู้มีเกียรติร่วมรับประทานอาหารร่วมกัน จั่งเดินทางกลับบ้านกลับภูมิลำเนา โดยสวัสดิภาพและปลอดภัย ครับ ก็ขอพบปะพี่น้องไว้เพียงแค่นี้ครับ ขอบคุณครับ กาบ่ชิมเลยจักหน่อยบ่ ชิมเลยจักหน่อยบ่ อันนี้บ่ได้ใส่หยังบ่ แม่นครับ เดี๋ยวเอาพวกนี้ออกซะก่อนซะเนาะ เพิ่นสิตำให้หลวงตาต่างหากเด้อนี่ ฮะ ม่วนตำเนี่ยบ่ได้ใส่อัน ใส่แต่ปลาแดกซื่อๆ นะครับ ครับ เล็กน้อย บ่ได้ใส่ชูรสนะครับ สิยกเข้ามานี่มาพ่อใหญ่ โอ้ บ่เปิดเนี่ยเนาะ เปิดง่ายอยู่ตัว บ่มีชูรสแม่นบ่ สาธุ สาธุ บักหุ่งกับคนละสีเลยขนาดหลวงตา เอาไปโลด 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 เอาไปโลดเท่านั้น ครับ ขออนุญาตคุณหลวงตา พร้อมคณะสงฆ์ ด้วยความเคารพทุกรูปอีกครั้งหนึ่งนะครับ ขอกราบนมัสการขอบคุณพระเดชพระคุณหลวงตา พร้อมด้วยคณะสงฆ์ทุกรูป โอ้ แต่เป็นดีใจหลายเนาะครับเนาะ จั่งใดก็ฉลองศรัทธาญาติโยมสมบูรณ์สมบูรณ์แล้วกันเด้อ พี่น้องมาแต่หลายหม่องหลายบ่อนมื้อนี้นะครับ ทางไกลก็มาแต่สารคาม มาแต่มุกดาหารนะครับ หลายหม่องหลายบ่อนทั้งอุบลนะครับ ก็ถือว่ามาร่วมบุญร่วมกุศลกันในมื้อนี้ ครับ ในนามเจ้าภาพ ในนามลูกนามหลานก็ต้องขอกราบขอบคุณหลายๆ เนาะครับ ครับ นอกจากพี่น้องที่มาร่วมทำบุญตักบาตรเป็นข้าวปลาอาหารแล้ว ก็ได้มีจตุปัจจัยมาร่วมทำบุญนำกันเนาะครับ ก็ในส่วนนี้ก็ถือว่าเป็นโอกาสอันดี เป็นพิธีอันเป็นมงคล ก็เลยอยากสร้างบุญสร้างบารมีร่วมพี่ร่วมน้อง ในส่วนจตุปัจจัยที่ว่าพี่น้องมาร่วมบริจาค ลูกหลานพร้อมคณะเจ้าภาพพร้อมพี่พร้อมน้องก็เลยคุยกันว่า พี่น้องมาในมื้อนี้เนาะครับ เป็นปัจจัยคนละเล็กละน้อย 100 200 ก็เลยสิไปถวายทางวัดบ้านหนองจอก เพื่อว่าสิไปซื้อที่เป็นที่ธรณีสงฆ์ ให้เป็นทาง สิได้ขยับขยายให้วัดวาศาสนามันกว้างมันขวางขึ้นนะครับ ก็มื้อนี้พี่น้องมาร่วมบริจาคทั้งเบิดได้จตุปัจจัยนะครับ มาเพิ่มใหม่อีกอยู่แล้วครับ ก็ถือว่าลูกหลานร้านไก่ย่างท่าเรือ พร้อมด้วยพี่น้องก็อยากสร้างบุญสร้างบารมีพร้อมกัน โดยอาศัยไพเพิงทั้งพระเดชพระคุณหลวงตาเนาะครับ เป็นหลักอกหลักใจนำพี่นำน้องในการสร้างน้ำทำบุญ สร้างบารมีให้กับตัวเฮาเอง อุทิศส่วนกุศลให้กับพี่กับน้อง ให้กับทุกหม่องทุกบ่อนนะครับ ที่เพิ่นตกทุกข์ได้ยาก กับมื้อนี้บ่จำกัดที่เด้อ ขอร่วมอนุโมทนาสาธุบุญนำทุกหม่องทุกบ่อน ผู้ใดเพิ่นตกทุกข์ได้ยากลำบากได้มาร่วมมา พอที่ได้รับอานิสงส์ในส่วนนี้ได้ก็ด้วยความยินดี ก็ขอมอบประทานให้นะครับ ให้ซอยร่วมอนุโมทนาสาธุบุญนำเนาะครับ ก็ถือว่าซอยกันเฮ็ดกันสร้างนะครับ ครับ ก็ขออนุญาตแจ้งยอดในตอนนี้เนาะครับ บ้านเลขที่ 123 หมู่ 8 บ้านโนน พร้อมด้วยพ่อแม่พี่น้องที่ได้ร่วมกันทำบุญในมื้อนี้นะครับ เป็นปัจจัยทั้งหมดที่พี่น้องมาในตอนนี้นะครับ 45,050 บาทนะครับ ก็ขอให้พี่น้องสาธุนำกันนะครับ หนึ่ง สอง สาม สาธุ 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 นิพพาน อนุโมทามิ นิพพานะปัจจโยโหตุ เอาหาข้าวหาน้ำสู่กันกินเด้อ น้องลูกหลานสู่ผู้สู่คน ก็ถือว่าเป็นเจ้าภาพร่วมกันเนาะครับ ขาดเหลือสิ่งใดก็เอิ้นเอานะครับ ขาดเหลือสิ่งใดก็เอิ้นเอา ถือว่าเป็นเจ้าภาพซอยกันเนาะครับ มื้อนี้ก็มีมาแต่หลายหม่องหลายบ่อน ก็ขอบคุณหลายๆ เด้อพี่น้อง บ่มีแนวสิว่าอันใดนอกจากความจริงใจ ความปรารถนาดีกับพี่กับน้อง กล่าวได้ตั้งแต่คำว่าขอบคุณ ขอบคุณแล้วก็โดยความปลาบปลื้ม โดยความดีใจ ดีอกดีใจนะครับ หลายหม่องหลายบ่อน บ่ว่าสิเป็นพ่อแม่ครูบาอาจารย์ ที่เพิ่นได้ประสิทธิ์ประสาทวิชาในแขนงของไก่ย่างวิเชียรบุรี สูตรส้มตำแซ่บนะครับ โดยคุณพ่อสมพงษ์ คุณแม่สมบัติ ศรัทธาทั้งนะครับ ที่เป็นพ่อแม่ครูบาอาจารย์ต้น แล้วก็ทั้งอาจารย์บุญมา ห้อยไทยสงฆ์ ที่มาประสิทธิ์ประสาทวิชาให้ลูกให้หลาน ก็สามารถได้ประกอบธรรมาอาชีพ เฮ็ดให้เจริญรุ่งเรืองในหน้าที่การงาน ก็โดยอาศัยบุญบารมี อาศัยเพิ่งบุญพระเดชพระคุณหลวงตาเนาะครับ ก็ได้ไปทำบุญนำเพิ่นทุกปีทุกปี ก็ถือว่าเป็นหลักอกหลักใจในการประกอบสัมมาอาชีพ ก็อยู่ด้วยความบริสุทธิ์ยุติธรรม ก็ทำหน้าที่เจ้าของให้สมบูรณ์สมบูรณ์นะครับ ก็ซึ่งผมผู้เป็นพ่อเฒ่านะครับ ผู้เป็นพ่อเฒ่า ผู้เป็นพ่อนี่ก็พยายามแนะนำบอกลูกอยู่ตลอดนะครับ ก็เฮาเฮ็ดหน้าที่การงานก็คือหน้านอกบอกความงาม หน้าในบอกความดี หน้าที่บอกความสามารถ ก็เฮ็ดงานเฮ็ดปฏิบัติหน้าที่ด้วยความจริงใจ ด้วยความซื่อสัตย์ ก็สิ่งของที่เฮาค้าเฮาขาย ก็พยายามเฮ็ดด้วยจิตด้วยใจนะครับ ก็ถึงแม้ว่าความแซ่บความนัวอาจสิบ่ถูกปากเบิดทุกคน แต่ว่าก็คือเจตนาให้พี่น้องได้เลี้ยงปากเลี้ยงท้อง มีสุขภาพพลานามัยที่แข็งแรงสมบูรณ์ ให้กุ้มเงินกุ้มทองเพิ่นนั่นแหละครับพี่น้องเนาะ ก็ต้องขอขอบคุณขอบคุณหลายๆ ที่พี่น้องมาอุดหนุนค้ำคูณในที่นี้นะครับ ก็นอกจากลูกหลานแล้วก็ยังมีพี่น้องนะครับ บ่ว่าสิเป็นสายทั้งผู้เป็นคู่เขยกันเนาะครับ ผู้เป็นน้องเขย ผู้เป็นพ่อดองกัน หรือว่ามีกิจการมาซอยเหลือเกื้อกูลซึ่งกันและกันเด้อพี่น้องเด้อ บ่ว่าสิเป็นร้านไพฑูรย์เฟอร์นิเจอร์ ถ้าพี่น้องต้องการจะได้เฟอร์นิเจอร์งามๆ นะครับ สามารถเข้าเพจเข้าทักเพจเพิ่นได้นะครับ ผู้ใดอยู่ทางปทุมราช ก็สิเป็นลูกโตลูกเฮียนของหลวงตาเฮาอยู่ตลอดนะครับ ก็ได้อาศัยหลักธรรมะของหลวงตาข่มจิตข่มใจนำพาให้เจริญรุ่งเรืองในอาชีพ ในหน้าที่การงานก็มีความสุข สุขกายสุขใจอยู่ตลอด ก็ได้นำธรรมะของหลวงตามาเป็นสิ่งยึดเหนี่ยวจิตใจอยู่ตลอดนะครับ ก็เฮ็ดให้ลูกให้หลานสามารถอยู่ดำรงชีพก็ด้วยความสุขนะครับ พี่น้องก็เห็นพี่เห็นน้องมามื้อนี้ก็ดีใจหลายนะครับ บ่ว่าจะเป็นพี่น้องทางไพบึง พี่น้องทางสารคาม ก็ผู้จัดการทางสาขาสุตาปัตนะครับ คุณเจริญวัฒน์โชคชัย ก็มาร่วมเป็นเกียรตินะครับ ในส่วนของท้องถิ่นท้องที่ก็ท่านกำนันเลิศศักดิ์ ศรีหวงศ์นะครับ ประธานชมรมกำนันผู้ใหญ่บ้านอำเภอยางชุม ก็มาร่วมเป็นเกียรติในมื้อนี้นะครับ แล้วก็ทั้งฝ่ายด้านกีฬาก็มาได้พี่น้อง มีฮอดอาจารย์ค่ายมวยนะครับ กับอาจารย์สมิงดำ ค่าย ส.ธนาศิลป์ ก็ถือว่าส่งเสริมลูกหลานทางด้านศิลปะ ทางด้านการป้องกันตัวนะครับ ถือว่าเป็นอีกสายอาชีพหนึ่ง ก็ต้องขอขอบคุณ ขอบคุณทุกท่านทุกส่วนนะครับ ก็ในลำดับต่อไปก็เพื่อจะสร้างสรรค์บรรยากาศ และก็ให้พระคุณเจ้าเพิ่นได้พิจารณาให้สมบูรณ์ สมบูรณ์ ก็สิมอบหน้าที่ให้คุณพ่อไพฑูรย์ เจ้าของร้านไพฑูรย์เฟอร์นิเจอร์ บอกกับพี่กับน้องให้เป็นบรรยากาศแห่งบุญแห่งกุศลจักเล็กจักน้อยนะครับ ขอเรียนเชิญครับ กราบนมัสการหลวงตาครับ แล้วก็พระสงฆ์ทุกรูปทุกนามนะครับ แล้วก็หันมาทางพ่อใหญ่แม่ใหญ่เนาะครับเนาะ ทั้งพี่ทั้งน้อง ที่มาจากหลายๆ หม่องครับ บางคนก็สิบ่ฮู้จักเนาะ พ่อไพฑูรย์ เพราะว่าทั้งศรีสะเกษ ทั้งสารคามครับ นี่แหละเนาะ เพิ่นว่าเนาะ รู้อะไรไม่เท่ารู้จักกัน ครับพี่น้อง ถามข่าวถามคาวกันเด้อครับเด้อ ไปหั้นมานี่เห็นกันก็สิได้ฮู้จักกันไว้ หามันขาดมันเขินแนวใดแนวหนึ่งก็สิได้คุยกันพี่น้อง จะแม่นมาแต่หลายหม่องครับมื้อนี้ จักทั้งมุกดาหารแหน่ จักทั้งอุบล ทั้งเขื่องในแหน่ ปทุมราชวงศา ธานุมาน ครับ ดีใจหลายพี่น้อง ได้มาขึ้นเฮือนหลานเฮือนใหม่เนาะ ผู้บ่ทันได้ได้ก็คอยเฮ็ดคอยหา คอยเสริม คอยเพิ่ม คอยเติม คอยแต่งเอาเด้อ มันก็สิคอยพอ คือเพิ่นว่าล่ะเนาะ ค่อยๆ เดิน แต่ว่าเฮาพยายามเดินให้มันตรงเด้อครับเด้อพี่น้อง เดินให้มันได้ทุกก้าว ย่างให้มันมั่นใจ มื้อนี้มาเพิ่นว่าบ่ให้เว้าหลายเนาะ ให้เว้าน้อยๆ ก็ขอแสดงความยินดีนำลูกนำหลานล่ะครับ ที่ตั้งใจเรียนมาทั้งเรียนมหาลัยเนาะ กว่าสิมาได้ฮอดปานนี้ จบจากมหาลัยก็ไปค้าไปขาย ทุลักทุเลแหน่น้อยหนึ่ง พอดีบาดนี้มีผู้มีพระคุณซะเนาะ เพิ่นชี้แนะ ก็เลยได้มาครับ หันมาทางไก่ย่างวิเชียร ซึ่งตัวนี้ก็ขอบคุณอาจารย์เพิ่นหลายๆ ครับ คุณพ่อบุญมา ห้อยไทยสงฆ์ ที่เพิ่นได้ประสิทธิ์ประสาทให้วิชา ได้หลายเด้อครับพี่น้องบ้านหนองจอก ถ้าบางหม่องบางบ่อนไปกินไก่ย่าง หรือว่าเห็นไก่ย่างวิเชียร ถามเบิ่งนำแหน่ก็ได้เด้อครับเด้อ ว่าเจ้ามาจากทางใดน้อ บางเทื่อพี่น้องสิบ่ได้ซื้อเด้อครับ ไก่ย่างสิบ่ได้จ่ายนะ เพราะว่า โอ้ย พี่น้องผู้นั้นผู้นี้ตั๋ว พี่น้องสิได้ประหยัดเงินไปอีกนะครับ นักบ้านกันที่ ผมพะเยร้านนี้ชกมวยบ่ แม่นครับ แม่น มันก่อนนี่แน่ นี่มวย เห็นว่าชกแล้วฮ่าฮ่าบ่ ก่อนแม่นเด้ บ่ก่อนไฟเขาเด้ ลูกพ่อนี่แหละ ก็หันเงินก่อนนี่ ครับ มันบ่พลังเลย นี่แหละครับ น้องอ้ายแหละครับ ก่อนนี่แน่ น้องอ้ายแหละ ก่อนนี่แน่ คนสอนธนศิลป์คือคน ก่อนนี่แน่บอกบ่ได้ไฟสั่งที่นี่เห็นบ่ พวกฝรั่งนี่บอก พี่น้อง สุดท้ายครับ เอาส่ำนี้แหละเนาะ ขอความสุขสวัสดีจงมีกับพี่กับน้องเบิดทุกผู้ทุกคนนะครับเด้อ ผู้มาแสดงความยินดีนำพ่อใหญ่กำธร มูลสาร หรือว่าหลานกะจุฑามาศ คันนามสกุลเก่ากะขันธิจิตเนาะ เพิ่นกะอาจสิขึ้นนำกันแล้วล่ะครับ อันผู้เว้านี่เป็นอาวครับ ว่าเจ้าของร้านไพฑูรย์เฟอร์นิเจอร์ ทางอำเภอปทุมราชวงศาครับ คันผู้ใดผ่านไปทางนั้นเด้อ ฝากอีกจักหน่อย แวะแหน่เด้อครับ พาไปเขมราฐ อยู่โค้งบ้านหินกองครับ ออกจากโรงพยาบาลขึ้นไปนิดนึงครับ ถ้าอยากไปเที่ยว เพิ่นมีตลาดลานดอกจานวันเสาร์ครับ อยู่เขมราฐ ฝั่งขวามือครับ ขึ้นไปอยู่โค้งบ้านหินกองครับ เลยปทุมราชไป หิวน้ำหิวข้าวครับ แวะเด้อพี่น้องเอ้ย ไสน้อพ่อไพฑูรย์ว่าซั่น ถามเบิ่งครับ ถามข่าว ถามข่าว หรือว่าแวะจักคราวก็ได้ครับ แม่นว่าพ่อทูลบ่อยู่กับลูกเต้าล่ะครับ หรือสิมีคนอยู่ประจำ เปิดท้ายไว้ที่ กะลงมาเล่นนำได้ครับพี่น้อง อยู่ติดทางดำอยู่ดอก จอดแวะจักคราวกะเอา กินน้ำกินใน หามีแนวต้อนกะสิต้อนล่ะพี่น้อง แต่หลายๆ ท่านอยู่ดอก ผมไป ผมมี ผมก็ฝากครับ เล็กๆ น้อยๆ ครับ สุดท้ายก็ขอความสุขจงมีกับพี่กับน้อง ขออำนาจคุณพระศรีรัตนตรัย คุณพระพุทธ พระธรรม คุณพระสงฆ์ บุญคุณบารมีหลวงตาครับ ที่เพิ่นมาโผดมาผายให้ จงคุ้มครองปกปักรักษาพี่น้องสู่ผู้สู่คนนะครับเด้อ ต่างคนต่างมาแต่ไกลพี่น้อง นอนอยู่สู่หม่องสู่บ่อน ผู้มาแต่มื้อคืนนี่ก็มี ผู้มามื้อเช้านี่ก็คือสิบ่ง่วงนอนปานใดดอก จั่งใดก็ขอให้เดินทางโดยสวัสดิภาพครับ กลับเมือฮอดบ้านฮอดซอง กินข้าวอิ่มแล้ว กับข้าวมันหลายพี่น้อง เอาเมือนำเด้อครับเด้อ เอาเมือให้ผู้อยู่บ้านกินนำ ให้ได้ว่า โอ้ย ไปงานไอ้กุ๊ก ได้กับข้าว ได้ข้าวต้มขนมมา เตรียมไว้แน่อยู่ดอกครับ ให้พี่ให้น้องให้ทั่วให้ถึงครับ อยากให้เมือฮอดบ้านล่ะครับ ผู้อยู่บ้านก็อยากให้ได้กินนำ ว่าไปขึ้นเฮือนไอ้กุ๊กว่าซั่น ได้กับข้าวมาแต่พุ้นแล้วว่าซั่น อยากให้พี่น้องเด้อครับเด้อ อยากให้กัน ยิ่งผู้ใดเพิ่นคลอนแคลนหรือว่าเพิ่นบ่พออยากพอกินปานใด เฮาผู้บ่มีก็เฮาหยิบยื่นเด้อพี่น้องเด้อ หยิบยื่นให้กันเล็กๆ น้อยๆ ครับ ตราบที่ยังมีชีวิตอยู่ การที่ให้มันดีดีเด้อพี่น้อง สำหรับพ่อไพฑูรย์บอกว่าคนมักอยากให้อยากทาน อยู่หั่นผมก็เลี้ยงไปอยู่ดอกสองสามครัว แต่ผมก็อยากให้พี่น้องเผื่อแผ่กันไปครับ โดยเฉพาะที่ผู้เพิ่นบ่ค่อยมีเพียงพอปานใดเนาะ อยู่บ้านหนึ่งก็สิมีผู้หนึ่งสองคนนั่นล่ะครับ ก็คืออุปถัมภ์อุปถากกันไปพี่น้อง มีเล็กๆ น้อยๆ ก็หยิบยื่นกันไป ส่วนมากก็ไปวัดเพิ่นเหลือให้มา ผมก็เอาไปให้เพิ่นครับ เอาไปทานต่อ ตัวนี้ก็สิดีหรือบ่ดี แต่ว่าก็บ่ฮู้ แต่ว่าผมก็เฮ็ดอยู่ประจำครับ ผมก็อยากฝากพี่ฝากน้อง ให้กินพอดีล่ะครับ เฮาถ้ามันเหลือนั่นคือหยิบยื่นไปให้ผู้เพิ่นยังบ่พอปานใดนะครับ ให้เพิ่นได้กินนำ จั่งใดก็เกิดมาชาติเดียวพี่น้อง ดูแลกันไปให้ดีๆ ไปนำกันครับ ครับ สุดท้ายก็ขออวยพรให้พี่น้องจงโชคดีนะครับเด้อ กลับบ้านโดยสวัสดิภาพครับ สวัสดีครับ ตายจนว่าเป็นมุกเลยครับ เป็นกันเนี่ยนะ ฝนตกอยู่บ้านโยม โอ้ย ฝึกเมาเด้อครับ อันฝนตกบ่อยู่บ้าน ตกแน่อยู่ขนาด ใครอยู่เนาะ ครับ ใครอยู่ แห้งๆ นี่แห้งๆ ผมมาลีแล้ว ผมมาสิโทรเข้ารายการนั่น สวท อำนาจ อยู่มื้อเช้า พอดีติดคุยกับเพิ่น เพราะว่าผมมักสิโสกันกับเพิ่นยามมื้อเช้า มีเรื่องนั้นเรื่องนี้ดีๆ อยู่ สวท อำนาจ โอ้ย ลงมาแค่หันมาได้นี่แห้งซะหน่อย แห้งหลายเลยล่ะ แห้ง ๆ ครับ ครับ พายุเขาไปซุ่มนี่ล่ะ แล้วพายุมาซุ่ม อำเภอเมืองแห้งๆ แห้งๆ เลย บางคนบ้านบ้านบอกเลย ครับ บ้านบ้านเขาแห้งๆ เร็ว ผมได้มีโอกาสไปสารคามมื้อหนึ่ง ในสารคามฟากขึ้นไปทางอีหยังก่อนล่ะครับ ผมไปซื้อปลาแดกให้ลูก แม่ใหญ่นั่นลาวว่า บักหล่าเบิ่งแหน่ มันแห้งมันแล้ง ผมไปถามเพิ่น เพิ่นว่า แม่ได้กินเห็ดปวกจักเทื่อบ่ บ่ได้กิน ตั้งแต่เกิดมาได้กินสองเทื่อ ลาวว่า ลูกซื้อมาฝากว่าซั่น ที่ไหนได้ อยู่แต่ว่าทางอำนาจได้กินดูแล้ว แต่ว่ามันแห้งมันแล้ง มันก็แห้งอีหลีครับ ฟังข่าวยามใดไปตกแต่อยู่อำนาจเจริญ ลาวว่า มีอำนาจปิดอยู่ทุกเทื่อ ลาวว่า ลาวฟังวิทยุ บ้านๆ ข่อยนะ บ่ติดจักเทื่อ สารคามบ่ว่าจักเทื่อ ลาวว่า บ่ต้องฟังข่าว ลาวว่า น้อยใจ ลาวว่า คันมันท่วม ท่วมแฮงแน่นี่ ท่วมหมดเลย ก็ไม่ท่วมมา ครับ แต่ว่าตอนท่วมผมก็มา เอา หมดแล้วเด้อ ขนาดเด้อ แล้วเด้อ หมดแล้วขนาด ซิมข้าวต้มให้แหน่เด้อ คันซั่นก็เอาไปฝากแม่ออกแม่ตนแหน่ คันข้าวต้มแม่ตาปทุมราชก็มี มาตั้งแต่อยู่นี่ก็มีครับ มันจะข้าวต้มปทุมราช มันเป็นสองแห่งนี้บ่ บ้านปทุมราชวงศา แม่นครับ ปทุมราชวงศา อาจารย์ใหม่ไปเป็นเจ้าหน้าเพื่อนอาจารย์ใหม่ ครับ เดี๋ยวผมนายอำเภอดีๆ นายอำเภอดีๆ เพิ่นอยู่ปางกูครับ เดี๋ยวนี้ ไปฮู้จักกับเพิ่นน้อยเดียว เพิ่นเอิ้นไปประชุมหั่นประชุมนี่ ยังว่า เพิ่นคนปางกูบ่ แม่นครับ จังว่าเดี๋ยวหัดเว้าน้อยหนึ่งนะ เพิ่น เมื่อนั้นไปประชุมอยู่ในอำเภอเนาะ สภากาแฟคนหลายๆ เวลามันบ่ได้ถึง เพิ่นฮู้จักกันกับผม ไปโดนเว้าเลย เพิ่นว่า ผู้เพิ่นเสนอว่า เพิ่นผู้ใดเว้า แค่มาหาผมบาด ไปโดนพูดเลยว่าซั่น ผมสิเว้าหยัง ผมว่าผมสิบ่เว้าแล้ว ผมก็เลยได้กั้นใจเว้านำเพิ่น แล้วพัฒนาดีดีครับ โอ้ย เป็นนายอำเภอที่เก่งครับ แห้งๆ แค่นี้ครับ บ่ครับ เดี๋ยวไปออกไปประชุมนั่นประชุมนี่ ในปทุมราชน่ะ เพิ่นขี่รถอ้อมเบิ่งหมดครับ เวลาว่าง ผมก็ว่าผมอยู่ครับ ยังไปฮู้จักซอกหลีกเข้าไปซอยนั่นซอยนี่ ผมเงินได้เงินนายอำเภอผู้นี้ครับ นี่จะเป็นคนพัฒนาครับ ผมว่านายอำเภอแบบนี้ น่าชื่นชมครับ กับผู้อื่นก็ฮู้จักอยู่ ผมไปเบิ่งไปตีสนิทแล้ว ท่านมากินเหล้ากินยานี่ ผู้อื่นกินแบบ อยากมีการหัวมึนเมา แต่ว่าเหล้านี่บ่มีเลยนะ บอกบ่มี จิบมีหยังเลย แบบเดินตรง ผมก็ซ่อนได้เมื่อครับ แล้วก็เห็นคนศรีสะเกษผู้นี้แหละ ที่ประทับใจที่ แสดงได้ดีพร้อม แสดงแนวใดที่เว้าไทย เว้าภาษากลาง เว้าภาษาบ้านเฮาได้เบิดครับ ได้แบบบ่ขาดตกบกพร่อง ผมย้านแต่เพิ่นได้ย้ายหนีง่าย คันเพิ่นบ่ย้ายหนีง่าย ผมสิชวนเพิ่นพัฒนาปทุมราช นายอำเภอเมืองเนี่ยมาจากภาคใต้ นายอำเภอเมืองศรีสะเกษเนี่ยมาจากภาคใต้ ครับ ภาคใต้นิดหน่อย เหมือนกัน บางคนก็อยากเอาแต่ฮูเจ้าของ บ่เอาฮูเฮานะครับ บ่เอาฮูพี่น้องประชาชน อันนั้นผมเน้นทั้งการขยายเส้นปทุมราช นายอำเภอคนอยู่ นายพยาบาล นายคนอยู่ นายพยาบาล นายคน นายอำเภอคนนั้นเลย ครับ เฮ็ดจั่งใดก็ได้เงินเดือนอยู่แล้วเนาะ แต่ว่าผู้นี้มันบ่เป็นแนวนั้นนะ ผมเบิ่งแล้ว บ่แม่นว่าเน้นแต่เงินเดือน เน้นการทำงานครับ การไปการมา ม่วนขะหน่อย ส่ง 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 บอกเด้อ ก็ได้ เพิ่นจะออกเนาะ เอาตัวนี้ไปใส่รถ โชเฟอร์อยู่เว้ย โชเฟอร์อยู่ โชเฟอร์กินข้าวแล้ววันนี้ วันนี้ เอาเพิ่นสั่นแล้วแล้วเนาะ แตงโมก็มาแต่ปทุมราชเด้อ แตงโม แตงโม เพิ่นเฮ็ดให้จืดๆ ครับ แตงโมมันแซ่บอยู่ดอก แม่นบ่ มันแน่นอยู่ มันแน่น มันแซ่บอยู่ โอ้ย แสดงว่าสังเกตอยู่ขนาด สังเกตอยู่ แม่น เออ แน่นอยู่ขนาด แซ่บอยู่ แน่นอยู่ล่ะ อาจสิเป็นบางลูกก็ได้ โอ้ย อย่าเป็นผมเสียดายเด้อ บ่ได้ซื้อถุงใหญ่มาไว้กัน คิดฮอด สาธุ บวชแล้วบ่สิทธิ์ ไป ขะน้อย เอาแล้ว เอาแล้ว ขะน้อย สาธุ ขะน้อย เบิ่งแยงพระศาสนาเด้อ ขะน้อยเด้อ เมื่อบ้านเข่งก็แวะ ฮะ ครูหน่อย เมื่อบ้านเข่งก็แวะพระครูหน่อยครับ เมื่อ บ่ ไปบันดู บ่ ครับ คุณเคยเพิ่นดีอยู่ ครับ โอ้ แต่กี้ผมจำมันได้อยู่บ้านเข่ง พอไปผมเป็นผู้รับพ่อตลอด เดี๋ยวนี้อยู่ไส อยู่โนนผักหวานพ่อ ตำบลจิกดูเฮานี่ครับ บ่ นำพระครูอนุกูล โอ้ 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 สาธุ สาธุ อันนี้อาจารย์เพิ่นเป็นอาจารย์อยู่วัดโนนผักหวาน เพิ่นเป็นเจ้าอาวาส สาธุ ขะน้อย เอาแล้ว แล้ว ขะน้อย สาธุ สาธุ ขะน้อย ผมอยู่บ้านจอก บ้านจอกขึ้นน่ะ บ้านจอก เจ้าวัดบ้านจอก โอ้ย สาธุ สาธุ ขะน้อย นี่อาจารย์เพิ่น บ่ มาแต่ตระการ สาธุ สาธุ ขะน้อย เจ้าอาวาสอยู่โนนผักหวาน เอามาเบิดแล้วพ่อท่านครับ ฮะ มาทำบ้านโนนนี่ เออ ทางนี้บ้านโนนนี่ครับวัด โอ้ย ขะน้อย เจริญ มาใส่ ฮะ บารมีหลวงพ่อนี่แหละขะน้อย นำกัน นำกัน ขะน้อย ผมก็เห็นหลวงพ่ออยู่เรื่อยอยู่ ครับ แต่ว่าผมบ่ค่อยได้คุยกับหลวงพ่อไหนผมอยู่ไกล ยังไปบ่ได้ บ่เป็นหยัง แต่ภาษาใจ ครับ เนาะ ครับผม คันแต่ภาษาใจแล้วจบโลด อย่าลาเด้อครับ โอ้ย บ่ลาก็ได้ขะน้อย เย็นๆ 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 ใจเย็นๆ ก็จบเลยขะน้อย เด้อ หลวงพ่อยังแข็งแรงเนาะขะน้อยเนาะ มันฟื้น ช่วงหนึ่งบ่ทำงานแล้ว ครับ ช่วง จะว่าบ่ได้ไปไสมาไส เออ ขะน้อย มีโอกาสผมสิแวะเข้าไปเยี่ยมหลวงพ่ออยู่ขะน้อย แม่นบ่ โอ้ พาไปเลยอยู่ บ้านละพาบ้านไปเลยครับ ผมก็ได้ ครับ ครับ สาธุ มีบ้านผมผู้หนึ่งมาอยู่กับหลวงพ่อ ฮะ แล้วเป็นด็อกเตอร์ แล้วชื่อด็อกเตอร์อนันต์ อาจารย์อนันต์บ่ ชื่อเรา คนบ้านเดียวกับผม อยู่กับหลวงพ่อนั่นล่ะ เดี๋ยวนี้ แม่น คนบ้านคำเปีย คำเปียใส่ คำเปียตระการ ตระการ ตระการพืชผล ผู้ใดนอ เราชื่ออนันต์นี่ล่ะ เราเป็นด็อกเตอร์ มาอยู่กับหลวงพ่อ บ่ แต่กี้ผมเคยคุยกับหลวงพ่อเขาอยู่วัดเจ้าคณะจังหวัด ผู้เพิ่นมรณภาพไปนะ ครับ ผมไปซอยงาน เออ เออ ผมบ่ได้แวะเข้าไป เดี๋ยวมีโอกาสผมสิเข้าไป ครับ ไปกราบหลวงพ่ออยู่ ครับ เบิ่งแยงเด้อ ครับผม เบิ่งแยงพระศาสนา นี่นี่ก็กำลังสิไปส่งรายชื่อเรียนต่อ ม.4 อีก ฮะ ไอ้อาจารย์นั่น มันพ้นขัวเพิ่นส่งรายชื่อไปเรียนหนังสือต่ออีก ผมสอบจบนักธรรมเอกแล้วล่ะ เอา จบ อันตกธรรมเอก จบแล้วครับ จบแล้ว ครับ ไปสอบได้ผ่านเรียบร้อยแล้ว เรียนมหาติ วาสนา ครับผม สิพยายามนะพ่อ นี่ ฮอดประโยคสามก็พอ ครับ เผยแผ่พระศาสนามันสะดวก ครับ เอา หมอนจักกันหน่อย เอา โซโป เฮากินข้าวแล้วบ่ โซโป เฮากินข้าวหรือยัง เพิ่นหาให้กินอยู่ครับ ช่วงผมฉันเอิ้นเพิ่นมาแล้ว รอก่อนครับ หาเพิ่นมีของฝากของต้อน หลวงตาสิมีหยังมาฝากอยู่บ่จัก สิเป็นของชำร่วยมอบให้